గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ స్టూడెంట్స్. ఎవరైతే మంచి రైల్వేలో జాబ్ కావాలని కోరుకుంటున్నారో వారందరికి కూడా ఇది ఒక గొప్ప అవకాశం అని చెప్పొచ్చు. రీసెంట్గా అంటే ఎస్టర్డే గవర్నమెంట్ ఆఫ్ ఇండియా, మినిస్ట్రీ ఆఫ్ రైల్వేస్, రైల్వే రిక్రూట్మెంట్ బోర్డ్ ఈ యొక్క ఆర్ఆర్బీ అనేది టెక్నీషియన్స్ అండ్ లెవెల్ 2, లెవెల్ 5 అనే పోస్టులని తీసింది. టెక్నీషియన్ పోస్టులు. ఎవరైతే ఐటీఐ కంప్లీట్ చేసుకున్నారో వారందరికి కూడా ఇది మంచి క్వాలిఫికేషన్, మంచి జాబ్ కూడా. డీటెయిల్స్కి వెళ్తే ఏమంటే చూద్దాం. డీటెయిల్డ్ సెంట్రలైజ్డ్ ఎంప్లాయ్మెంట్ నోటీస్ CAN 02/2024. మనందరికి కూడా ఇది చాలా వాల్యుబుల్. ఐటీఐలో ఎలక్ట్రీషియన్, ఫిట్టరు, ఇంకా R&AC టెక్నీషియన్స్, ఇవన్నీ కూడా మనకు రైల్వేలో టెక్నీషియన్ జాబ్ అనమాట. బేసిక్ శాలరీ కూడా చాలా ఎక్కువగా ఉంటుంది. ఓపెనింగ్ డేట్ ఆఫ్ అప్లికేషన్ చూడండి ఒకసారి. ఓపెనింగ్ డేట్ ఆఫ్ అప్లికేషన్ March 9, అంటే మహాశివరాత్రి తర్వాత. క్లోజింగ్ డేట్ ఆఫ్ సబ్మిషన్ ఆఫ్ అప్లికేషన్ April 8. టోటల్గా మనకు ఒక 1 month అనేది టైం ఇచ్చాడు మనకి. డేట్స్ ఫర్ మోడిఫికేషన్ విండో. ఎవరైతే అప్లై చేస్తున్నప్పుడు ఎటువంటి మిస్టేక్లు కట్ చేయొద్దు. 10th క్లాస్లో నేమ్స్ ఏ విధంగా ఉన్నాయో ఆ విధంగానే అప్లై చేసుకోండి. పాస్పోర్ట్ సైజ్ పెట్టినప్పుడు ఎటువంటి క్యాప్లు లేకుండా నీట్గా ఫోటో తీసి పెట్టుకోండి. తర్వాత సిగ్నేచర్ కూడా చాలా క్వాలిటీగా నీట్గా పెట్టుకోండి, ఓకేనా. లాస్ట్ డేట్ వచ్చి April 8 అనమాట, ఓకేనా. నెక్స్ట్ మోడిఫికేషన్ ఏమైనా ఉంటే April 9 నుంచి April 8 చేసుకోవచ్చు. అది కూడా అమౌంట్ కట్టాలి తర్వాత మళ్ళీ. అందుకని పెట్టినప్పుడు చాలా జాగ్రత్తగా నీట్గా అప్లై చేసుకోండి. పోస్టులు ఏమైనా చూద్దాం ఒకసారి. టెక్నీషియన్ గ్రేడ్ 1 సిగ్నల్. అందులో లెవెల్ వచ్చి 5. ఇది ఇనీషియల్ పే అంటే స్టార్టింగ్ శాలరీ 29,200. మెడికల్ స్టాండర్డ్ B1 ఉండాలి. చాలా మెడికల్ అనేది A1, A2 కాకుండా B1 ఇచ్చాడు, అంటే కొంచెం పర్లేదు మెడికల్ స్టాండర్డ్. ఏజ్ వచ్చి మనకి అనేది 18 నుంచి 36 సంవత్సరాల లోపు ఉండాలి. టోటల్ వేకెన్సీ వచ్చి 1,092. ఇది ఇండియా వైడ్. నెక్స్ట్ టెక్నీషియన్ గ్రేడ్ 3 చూద్దాం. లెవెల్ 2 19,900 బేసిక్ శాలరీ. ఏజ్ చూసినట్లయితే 18 నుంచి 33. పోస్టులు వచ్చి 8,052 పోస్టులు. టోటల్గా మనకి 9,144 పోస్టులు. దిస్ ఇంక్లూడ్స్ ఏజ్ రిలాక్షన్ 3 years. చాలామంది కూడా ఇది కొన్ని కేటగిరీ వాళ్ళు కూడా ఏం చేస్తారంటే ఏజ్ రిలాక్సేషన్ ఉంటుంది, ఓకేనా. ఇంపార్టెంట్ ఇన్స్ట్రక్షన్స్. ప్లీజ్ రీడ్ ద ఇన్ఫర్మేషన్ గివెన్ ఇన్ ద CAN ట్రూలీ బిఫోర్ ఫిల్లింగ్ అప్ ఆన్లైన్ అప్లికేషన్ పెట్టే ముందు మీరు ఒకసారి చదవండి ఇదంతా కూడా. ఇది ఎలాగ మీకు కావాలని నేను మళ్ళీ లాస్ట్ చెప్తాను స్క్రీన్ రికార్డింగ్లో. మనం ఫస్ట్ వెళ్ళినట్లయితే ఎలిజిబిలిటీ చూద్దాం ఒకసారి. కొంచెం ఫ్రంట్కి వెళ్ళినట్లయితే సెలెక్షన్ ఆఫ్ ఆర్ఆర్బీ ప్రిఫరెన్స్. ఒకే ఒక టెస్ట్ ఉంటుందండి దీంట్లో. CBT ఓన్లీ 1 or 2 ఉండకుండా సెంట్రల్ కంప్యూటర్ బేస్డ్ టెస్ట్ ఒకటే ఉంటుంది. అది క్వాలిఫై అయితే మనకి నెక్స్ట్ మెడికల్ స్టాండర్డ్ అయిన తర్వాత పోస్ట్ అనేది ఉంటుంది. చాలా యూజ్ఫుల్ అవుతుంది ఐటీ వాళ్ళకి. మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి ఇది. కొంచెం ముందుకెళ్ళి చూసినట్లయితే మనకి ఇక్కడ మెడికల్ స్టాండర్డ్ ఇచ్చాడు A3. చాలా బెటర్. A1 అంటే ALP అయితే A1 అలా కావాలి. ఇక B1 అంటే చూద్దాం ఫస్ట్ మనం. B1, A3, B2 కొంచెం పర్వాలేదు స్టాండర్డ్స్. డిస్టెన్స్ విజన్ అనేది 6/9, 6/6 కాకుండా 6/9. నియర్ విజన్ 0.6. కలర్ విజన్లో పాస్ అవ్వాలి, బైనాక్యులర్ విజన్ పాస్ అవ్వాలి, నైట్ విజన్ పాస్ అవ్వాలి. ఇవి పర్వాలేదు, మెడికల్ స్టాండర్డ్ పర్లేదు, దానికి టెన్షన్ పడక్కర్లేదు. మీరు బాగా కృషి చేస్తే ఎగ్జామ్కి కంపల్సరీగా జాబ్ వస్తుంది మీకు. టెక్నీషియన్ గ్రేడ్ 1 సిగ్నల్. టెక్నీషియన్ గ్రేడ్ 3. ఫస్ట్ మనం ముందుకెళ్ళినట్లయితే కమ్యూనిటీ కేటగిరీ వైజ్. SC/ST వాళ్ళకి, OBC వాళ్ళకి 3 years అని, SC/ST వాళ్ళకి 5 years అని కొంచెం ఏజ్ రిలాక్సేషన్ ఉంటుంది. వాళ్ళు కూడా అప్లై చేసుకోవచ్చు. ఒకసారి మీ ఏజ్, డేట్ ఆఫ్ బర్త్ చూసుకోండి. దాన్ని బట్టి మీరు ఏజ్ రిలాక్సేషన్ చూసుకుంటే పెట్టుకోవచ్చు. కొంచెం ఫ్రంట్కి వెళ్ళినట్లయితే ఎడ్యుకేషన్ క్వాలిఫికేషన్స్ చాలా చాలా ఇంపార్టెంట్. ఎడ్యుకేషన్ క్వాలిఫికేషన్స్. ఫస్ట్ చూద్దాం. ప్లీజ్ సీ Annex A ఫర్ ద ప్రిస్క్రైబ్డ్ క్వాలిఫికేషన్ ఫర్ ఈచ్ పోస్ట్. ఓకే, Annex Aలో ఇచ్చాడంట. క్యాండిడేట్స్ మస్ట్ ఆల్రెడీ హ్యావ్ ద ఎడ్యుకేషనల్ టెక్నికల్ క్వాలిఫికేషన్. మన ITI అంటేనే టెక్నికల్ క్వాలిఫికేషన్. మనకి ఎలాగ 10th ఉంటుంది కదా, 10th తర్వాత టెక్నికల్ క్వాలిఫికేషన్స్ prescribed in the CAN recognized institute university as on the last date of 8/4/2024.
for submission of online application. Those awaiting results for their final examination of the prescribed education technical qualification should not apply. సో కొంచెం ఫ్రంట్కి వెళ్ళినట్లయితే డిప్లొమా డిగ్రీ ఇంజనీరింగ్ విల్ నాట్ బీ యాక్సెప్టెడ్ టు లియో ఆఫ్ కోర్స్ కంప్లీట్ యాక్ట్ అప్రెంటిస్ ITI ఫర్ ద పోస్ట్ ఆఫ్ టెక్నీషియన్స్ పే లెవెల్ 2 అన్లెస్ అదర్వైజ్ స్పెసిఫైడ్. ఓకే, కొంచెం ఫ్రంట్కి వెళ్తే మనకి ITI వాళ్ళకి లెవెల్ 2 అనేది అప్లై చేసుకోమన్నాడు. సో గ్రేడ్ 3 అనేది మనకి చాలా యూస్ఫుల్ అవుతుంది ITI వాళ్ళకి. ఫీజు చూసినట్లయితే ఫర్ ఆల్ క్యాండిడేట్స్ ఎక్సెప్ట్ కేటగిరీస్ మెన్షన్డ్ బిలో. సో అవుట్ ఆఫ్ దిస్ 500 అండ్ అమౌంట్ 400 షల్ బి రీఫండెడ్ డ్యూలీ డిడక్టింగ్ బ్యాంక్ ఛార్జెస్ అండ్ అపీరింగ్ CBT. అంటే ఏంటంటే ఫస్ట్ అదర్ కేటగిరీస్ వాళ్ళకి అప్లై చేసినప్పుడు 500 తీసుకుంటారంట. అయితే ఎప్పుడైతే నువ్వు ఎగ్జామ్ రాసి CBT 1 రాస్తావు తర్వాత 400 అనేది మీకు అకౌంట్లో మళ్ళీ 3 వేస్తారంట. తర్వాత SC ST వాళ్ళకి ఫస్ట్ 250 తీసుకుంటారంట. తర్వాత అమౌంట్ అనేది మళ్ళీ మనకి ఎగ్జామ్ రాసిన తర్వాత, ఎగ్జామ్ రాయకుండా వేయరు, ఎగ్జామ్ రాసిన తర్వాత CBT రాసిన తర్వాత మళ్ళీ అకౌంట్లో అనేది మనకి మళ్ళీ ట్రాన్సాక్షన్ చేస్తారు. సో మోడ్స్ ఆఫ్ పేమెంట్ అనేది ఆన్లైన్లో కూడా పెట్టుకోవచ్చు. ఆన్లైన్లో నెక్స్ట్ రీఫండ్ ఎగ్జామినేషన్, వర్టికల్ రిజర్వేషన్, EBC. సో ఈ నోటిఫికేషన్తో కూడా మీకు ఆల్రెడీ చెప్తాను, అలా తీసుకోవాలి చెప్తాను. హారిజాంటల్ రిజర్వేషన్. సో మనకు ఒక టెస్ట్ CBT ఒకటే టెస్ట్ ఉంటుంది. ఇంకా మనకి చాలా రోజులు ఉంది ఎగ్జామ్ అనేది. సో ప్రిపేర్ అయితే ఈ రోజుని స్టార్ట్ చేయండి, కంపల్సరీగా మీరు జాబ్ అనేది గెయిన్ చేస్తారు. చాలామందికి రైల్వేలో చేయాలని ఇంట్రెస్ట్గా ఉంటుంది. అలాంటి వాళ్ళకి ఇది ఒక మంచి అవకాశం. క్యాండిడేట్స్ రిక్రూట్మెంట్ ప్రాసెస్ చూద్దాం. క్యాండిడేట్స్ షుడ్ అప్లై ఓన్లీ త్రూ ఆన్లైన్ మోడ్. ఒకప్పుడైతే ఆఫ్లైన్, ఇప్పుడు ఆన్లైన్ కాబట్టి మనకి బెటర్. ఎందుకంటే ఎప్పటికప్పుడు స్టేటస్ చూసుకోవచ్చు, మనం క్వాలిఫై అదే మనం పెట్టిన అప్లికేషన్ యాక్సెప్ట్ అయిందా రిజెక్ట్ అయిందా అది కూడా చూసుకోవచ్చు. అఫీషియల్ వెబ్సైట్స్ ఫర్ ద RRBs. ఓకే, ద రిక్రూట్మెంట్ ప్రాసెస్ షల్ బి కంప్రైజ్ ఆఫ్ ఆల్ ద ఫాలోయింగ్ స్టేజెస్. ఎలాగుంటుందో చూద్దాం. కంప్యూటర్ బేస్డ్ టెస్ట్ CBT. మీరు ఆల్రెడీ ITI చదువుతున్నప్పుడు CBT ప్రిపేర్ అయ్యారు. సో అది పెద్ద ప్రాబ్లం ఏం కాదు. CBTలో క్వశ్చన్ ఇచ్చి 4 ఆప్షన్లు ఇస్తాడు, అందులో ఏదో మనం చూసుకుంటాం. సో చాలా అంటే చాలా కొంచెం గట్టిగా ప్రిపేర్ అయితే మాత్రం CBT అనేది క్రాక్ చేయొచ్చు. CBT 1, 2, 3 ఏం లేవు, ఓన్లీ CBT 1 ఒక ఎగ్జామ్ అంతే. ఎగ్జామ్ క్వాలిఫై అయితే మాత్రం నెక్స్ట్ డాక్యుమెంట్ వెరిఫికేషన్ DV ఇస్తారు, తర్వాత మెడికల్ ఎగ్జామినేషన్ ME. So information on examination schedule and venues will be given eligible candidates in due course through RRB website. సో మనం ఒక్కో స్టెప్ క్వాలిఫై అవుతుంటే మనకు ఆన్లైన్లో కూడా సో ఫస్ట్ డాక్యుమెంట్ వెరిఫికేషన్కి పెడతారు నెంబర్స్, హాల్ టికెట్ నెంబర్స్, నెక్స్ట్ మెడికల్ ఎగ్జామ్ పెడతారు. సో ఒక్కో స్టెప్ జరుగుతూ ఉంటుంది. కంప్యూటర్ బేస్డ్ టెస్ట్. సో CBT అంటే ఏంటి, అసలు ఏముంటాయి? ప్యాటర్న్ అండ్ సిలబస్ ఆఫ్ CBT ఫర్ పే లెవెల్ 5 పోస్ట్, దట్ ఈస్ టెక్నీషియన్ గ్రేడ్ 1. సో ఈ టెక్నీషియన్ గ్రేడ్ 1కి సిలబస్ ఏముంటుంది, ప్యాటర్న్ ఎలా ఉంటుంది? సో యాక్చువల్గా ఒకేలా ఉంటుంది. టోటల్ డ్యూరేషన్ వచ్చి 90 minutes అండ్ టోటల్ క్వశ్చన్స్ 100 క్వశ్చన్స్. సో 90 నిమిషాలు అంటే గంటన్నర, 100 క్వశ్చన్లు. సో దేర్ షాల్ బి నెగిటివ్ మార్కింగ్ 1/3 ప్రతి చోట, ప్రతి ఎగ్జామ్కి. రీసెంట్గా గ్రూప్ 2 ఎగ్జామ్ కూడా 1/3 అనేది తీసుకుంటున్నాడు. అంటే 3 తప్పులు పెడితే ఒక రైట్ ఆన్సర్ అనేది మనకి డిలీట్ చేస్తాడు. నార్మలైజ్డ్ మార్క్స్. ఎప్పుడు కూడా మనకి CBTలో నార్మలైజ్డ్ మార్క్స్ తీసుకుంటారు. నార్మల్ ఎగ్జామ్స్లో అయితే మామూలుగా ఉంటుంది, కానీ మనకి రైల్వే వచ్చేసరికి నార్మలైజ్డ్ ఎగ్జామ్స్. సో ఈ నార్మలైజ్డ్ అంటే ఏంటంటే మనం వచ్చిన మాత్రం పెట్టాలి, మనం ఆన్సర్లు రానివి ఎంత పెట్టకుండా ఉంటే అంత మంచిది. సో తక్కువ పెట్టినా సరే మనకి నార్మలైజ్డ్ మార్క్స్లో ఎక్కువ పర్సెంటేజ్ రావడం మనకు ఉంటుంది. ఎందుకంటే నెగిటివ్ మార్కింగ్ అనేది ఉండకుండా చూసుకోవాలి. ఓకే, నెక్స్ట్ మినిమం పాస్ పర్సంటేజ్ ఫర్ ఎలిజిబిలిటీ. అన్రిజర్వ్డ్ 40%, OBCకి 30%, SC STకి 25%, SCకి 30%, STకి 25%. అంటే ఏంటి ఇక్కడ మనకి, ఇక్కడ అన్రిజర్వ్డ్ 40% అన్నాడు కదా. అంటే ఏంటంటే ఇప్పుడు 100 మార్కుల ఎగ్జామ్ అనుకో ఒకవేళ. సో మ్యాక్సిమం మనకి 40 మార్కులు అనేవి మనకి రావాలి మినిమం పాస్ అవ్వడానికి. 40% అంటే మినిమం 40 మార్క్స్ పాస్ అవ్వడానికి రావాలి మినిమం. సో ఆ తర్వాత మ్యాక్సిమం ఎంతని చెప్పలేము. తర్వాత ముందు పాస్ అవ్వాలంటే మినిమం 40 మార్క్స్ రావాలి. అదే OBC వాళ్ళకి 30 మార్క్స్, SC వాళ్ళకి 30 మార్క్స్, ST వాళ్ళకి 25 మార్క్స్. సో ద మార్క్స్ స్కోర్డ్ ఇన్ CBT షాల్ బి కౌంటెడ్ ఫర్ షార్ట్ లిస్టింగ్ ఆఫ్ క్యాండిడేట్స్ ఫర్ ఫర్దర్ స్టేజెస్ ఆఫ్ దిస్ రిక్రూట్మెంట్. సో ఈ యొక్క మార్క్ స్కోర్ని బట్టి మనకి ఒక్కో స్టేజ్ పిలవడం అని జరుగుతుంది. సిలబస్ ఫర్ CBT టెక్నీషియన్ గ్రేడ్ 1 సిగ్నల్. సో ఈ గ్రేడ్ 1 సిగ్నల్ టెక్నీషియన్ చూద్దాం.
సిలబస్ ఏముంటుంది, జనరల్ అవేర్నెస్, నాలెడ్జ్ ఆఫ్ కరెంట్ అఫైర్స్, ఇండియన్ జియోగ్రఫీ, కల్చరల్, హిస్టోగ్రఫీ, ఇదంతా కూడా కరెంట్ అఫైర్స్ బాగా చదువుతూ ఉండాలి డైలీ. సో లాస్ట్ 6 months కరెంట్ అఫైర్స్ చూసుకోవడం, ప్రజెంట్ జరుగుతున్న 6 months కరెంట్ అఫైర్స్ చూసుకోవడం చేసుకోవాలి. నెక్స్ట్ జనరల్ ఇంటెలిజెన్స్ అండ్ రీజనింగ్. సో మీ అందరూ కూడా ఆల్రెడీ ప్రిపేర్ అవుతున్నారు రీజనింగ్. సో ఎవరైతే ఇంకా ప్రిపేర్ అవ్వట్లేదో వాళ్ళందరూ కూడా సో స్టార్టింగ్ ఇప్పుడు ప్రాక్టీస్ చేయడం మొదలుపెట్టండి. ఇలాగ బేసిక్స్ ఆన్లైన్లో చాలా వరకు జరుగుతున్నాయి. ఆన్లైన్లో చాలామంది ఈజీగా చెప్తున్నారు, ఫ్రీగా చెప్తున్నారు. సో నేను కూడా మ్యాక్సిమం చెప్పేలాగా ప్లాన్ చేస్తాను. సో రీజనింగ్, నెక్స్ట్ బేసిక్ కంప్యూటర్ అండ్ అప్లికేషన్స్. సో ఇదేంటంటే మనకి లెవెల్ 5 అనేది ఐటీ వాళ్ళకి కొంచెం అందుకోవడం కొంచెం కష్టంగా ఉంటుంది. సో దానికి మీరంటే లెవెల్ 2 గ్రేడ్ 3 అనేది మీరు చాలా దాన్నే పట్టుకోండి. సో ఎక్కువ పోస్టులు ఉన్నాయి, దానికోసం మీరు కృషి చేయండి. బేసిక్ ఆఫ్ కంప్యూటర్ అప్లికేషన్స్, కంప్యూటర్స్ గురించి, మ్యాథమెటిక్స్, తర్వాత బేసిక్ సైన్స్ అండ్ ఇంజనీరింగ్. సో ఇవన్నీ కూడా హై లెవెల్ కొంచెం బీటెక్ వాళ్ళు కూడా కొంత క్రాక్ చేయడం కోసం చూస్తారు. సో మీరు మ్యాక్సిమం గ్రేడ్ 3 అది పట్టుకుంటే మీకు చాలా ఈజీగా ఉంటుంది. సో ఇక్కడ నెక్స్ట్ సబ్జెక్ట్ వైజ్ బ్రేకప్ క్వశ్చన్స్ అండ్ మార్క్ సిబిటీ టెక్నీషియన్ గ్రేడ్ 1. సో గ్రేడ్ 1 గురించి తర్వాత చూద్దాం మనం. ప్యాటర్న్ అండ్ సిలబస్, ఇది మనం మెయిన్ ప్యాటర్న్ అండ్ సిలబస్ ఆఫ్ సిబిటీ పే లెవెల్ 2. సో లెవెల్ 2 అయినా సరే మనకి ఇటువంటి జాబ్ క్వాలిఫికేషన్ కానీ శాలరీ విషయం కానీ ఇటువంటి తగ్గేది లేదు. సో గ్రేడ్ 3 చూద్దాం. టెక్నీషియన్ గ్రేడ్ 3 టోటల్ డ్యూరేషన్ వచ్చి మనకి 90 minutes. సో సేమ్ అంతే, 90 నిమిషాలు అంటే గంటన్నర. టోటల్ క్వశ్చన్స్ 100 questions. ద షాల్ బి నెగిటివ్ మేకింగ్ 1/3. అంటే 3 questionలు 3 రాంగులు రాస్తే ఒక రైట్ ఆన్సర్ పోతుంది. నార్మలైజ్డ్ మార్క్స్ ఫర్ విల్ బి డన్ సిబిటీ. ఇప్పుడు కూడా నార్మలైజ్డ్ మార్క్సే మనకి నెక్స్ట్ మల్టిపుల్ షిఫ్ట్లు. ఎందుకంటే మనకి ఎగ్జామ్ అనేది ఒక రోజు 4 షిఫ్ట్లు 3 షిఫ్ట్లు జరుగుతుంది కాబట్టి ఈ షిఫ్ట్ల ప్రకారంగా సో మనకు నార్మలైజేషన్ జరుగుతుంది. ఆ నార్మలైజేషన్ మార్క్స్ని బట్టి మనకి డాక్యుమెంట్ వెరిఫికేషన్, తర్వాత మెడికల్ ఎగ్జామినేషన్ అన్నీ ఉంటాయి. నెక్స్ట్ మినిమం పాస్ పర్సంటేజ్ ఎలిజిబిలిటీ. ఇంత చెప్పాను కదా మీ అందరికీ, 100 మార్క్స్కి మినిమం 40 మార్కులు రావాలి అన్రిజర్వ్డ్ వాళ్ళకి. ఆ తర్వాత మినిమం 40 వచ్చిన తర్వాత ఏం చేస్తారంటే హైయెస్ట్ మార్క్స్ ఎవరికి వచ్చాయి దాన్ని మనం మెరిట్ అంటాం. మెరిట్ని బట్టి మనం తీసుకొస్తూ ఉంటాడు. నెక్స్ట్ సిలబస్ ఫర్ సిబిటీ ఫర్ పే లెవెల్ 2 పోస్ట్, దట్ ఈస్ వేరియస్ కేటగిరీస్ టెక్నీషియన్ గ్రేడ్ 3. సో మనకి సిలబస్ ఏ విధంగా ఉందో చూద్దాం ఒకసారి. ఆబ్జెక్టివ్ టైప్ విత్ మల్టిపుల్ చాయిస్ ఆన్సర్. ఆల్రెడీ మీరు చదువుతున్నప్పుడు రాసిందే క్వశ్చన్ ఇచ్చిన వాళ్ళకి ఆప్షన్లు ఇస్తాడు, దాని ప్రాక్టీస్ దాంట్లో ఒక ఆన్సర్ అంటే కరెక్ట్ ఆన్సర్ అవుతుంది. సో ఐటీఐ లాగా ఉండదు ఇక్కడ ఎగ్జామ్ అనేది, కొంచెం డిఫికల్ట్గా ఉంటుంది. కొంచెం ప్రిపేర్ అయితే మాత్రం మీరు కంపల్సరీ దీన్ని క్రాక్ చేయొచ్చు. ఫస్ట్ మనం ఈ మ్యాథమెటిక్స్లో నెంబర్ సిస్టమ్. సో నెంబర్ సిస్టమ్, బాడ్ మాస్, డెసిమల్స్, ఫ్రాక్షన్స్, ఎల్సిఎం, హెచ్సిఎఫ్, రేషియో అండ్ ప్రపోర్షన్. మీరు ఐటీఐ చదువుతున్నప్పుడు వర్క్షాప్ క్యాలిక్యులేషన్లో ఇవన్నీ టాపిక్స్ ఉంటాయి. సో వర్క్షాప్ క్యాలిక్యులేషన్ ఇన్ని టాపిక్స్ ఉంటాయి. సో అప్పుడు మీరు విన్నట్లయితే కొద్దిగా ప్రాక్టీస్ చేయండి. లేదంటే ఆన్లైన్లో చాలా వరకు జరుగుతున్నాయి కోర్సులు, ఒక్కరోజు ఒక్కో చాప్టర్ తీసుకుని సో ఫ్రీగా చెప్తున్నారు చాలామంది. నేను కూడా మ్యాక్సిమం చెప్పేలా ట్రై చేస్తాను. నేను చెప్పకపోతే ఎవరైనా సరే మీరు గెస్ చేయండి. ఆన్లైన్లో మీరు టైప్ చేస్తే ప్రతిరోజు ఎవరో క్లాస్ చెప్తూనే ఉంటారు. కొద్దిగా ప్రాక్టీస్ అవ్వండి. బేసిక్స్ ప్రాక్టీస్ అవుతే మనం కొంచెం డెప్త్ చేయొచ్చు. సో మెన్జురేషన్, టైమ్ అండ్ వర్క్, టైమ్ అండ్ డిస్టెన్స్, సింపుల్ అండ్ కాంపౌండ్ ఇంట్రెస్ట్, ప్రాఫిట్ అండ్ లాస్, ఆల్జీబ్రా, జామెట్రీ, ట్రిగ్నోమెట్రీ, ఎలిమెంటరీ స్టాటిస్టిక్స్, స్క్వేర్ రూట్, ఏజ్ క్యాలిక్యులేషన్స్, క్యాలెండర్, క్లాక్ అండ్ పైప్ కిస్టన్. సో ఇవన్నీ కూడా మనకి మ్యాథమెటిక్స్లో కొంచెం టఫ్గా ఉంటుంది. అయినా సరే మీరు ఇప్పటి నుంచి ప్రాక్టీస్ చేస్తే చాలా టైం ఉంది. సో చాలా టైం ఉంది కాబట్టి మీరు మ్యాక్సిమం మనకి 6 months దాకా ఉంది. ఎందుకంటే ఇది ఎగ్జామ్ మనకి డిసెంబర్లో కానీ అక్టోబర్లో ఉంటుంది. ఆల్రెడీ చెప్పారు వాళ్ళకి మనం ఆల్రెడీ. సో డిసెంబర్లో ఉంటుంది కాబట్టి మనకి 6 months, పోనీ అక్టోబర్ వేసుకోండి, 6 months ఉంది. సో 6 monthsలో 3 months, ఫస్ట్ 3 months బేసిక్స్ నేర్చుకోవడం ట్రై చేయండి. నెక్స్ట్ 3 months కూడా ప్రాక్టీస్ చేయండి, కంపల్సరీ క్రాక్ చేస్తారు. సో ఐటీ వాళ్ళు మనం తక్కువ ఏ విషయం అనుకోవద్దు. సో ఐటీ వాళ్ళు ఈ రోజుల్లో డిప్లొమా వాళ్ళకి, బీటెక్ వాళ్ళకి కూడా పోటీ ఇస్తున్నారు. ప్రాక్టీస్ చేస్తే మాత్రం ఉందంటూ ఏమి ఉండదు. సో ఇది ఓన్లీ ఐటీ వాళ్ళకి అంటే అందరికీ, డిప్లొమా వాళ్ళకి, బీటెక్ వాళ్ళకి. సో ఐటీ వాళ్ళు ఏంటంటే అక్కడ దాకా వెళ్ళడానికి కొంచెం భయపడతారు. భయపడాల్సిన పని లేదు. మీరు ఏ జాబ్ చేసుకుంటే సరే ఒక్కోసారి ఈవినింగ్ కూర్చుని 1 గంట 2 గంటలు కూర్చొని ప్రాక్టీస్ చేయండి. బేసిక్స్ 3 months నేర్చుకోండి, తర్వాత ఒక 3 months ప్రాక్టీస్ చేయండి. ఇప్పుడు డైలీ ప్రాక్టీస్ చేస్తే కంపల్సరీగా వచ్చే జాబ్ ఇది. నెక్స్ట్ రీజనింగ్ చూద్దాం. రీజనింగ్లో అనాలజీస్, ఆల్ఫాబెటికల్ అండ్ నెంబర్ సిరీస్, కోడింగ్ అండ్ డీకోడింగ్, మ్యాథమెటికల్ ఆపరేషన్, రిలేషన్షిప్స్, సెలాయిజం, తర్వాత జంబ్లింగ్, వెన్ డయాగ్రామ్స్, డేటా ఇంటర్ప్రిటేషన్, సఫిషియన్సీ. సో ఇవి మనకి మైండ్ అనేది ఎంత ఉంటుంది, మన బ్రెయిన్ అనేది దాని గురించి ఎగ్జామ్ ఉంటుంది. జనరల్ సైన్స్, ఇది
ఒక సైన్స్ అప్ టు 10th క్లాస్. ఈ రోజు నుంచి 6th, 7th, 8th, 9th, 10thలో ఉన్న సైన్స్ బుక్స్ అన్నీ కూడా మీరు గ్యాదర్ చేసుకుని వాటిని బుక్స్ చదువుకొని, లేదంటే ఆన్లైన్లో చెప్తున్నారు అవి బాగా ప్రాక్టీస్ చేసుకుంటే కంపల్సరీగా సైన్స్ నుంచి ఎక్కువ మార్కులు మనకి వస్తున్నాయి. జనరల్ అవేర్నెస్ అంటే కరెంట్ అఫైర్స్. సో కరెంట్ అఫైర్స్ బుక్స్ చదువుకుని దాన్ని బట్టి మనకి రీసెంట్గా ఏం జరుగుతున్నాయో ఓల్డ్ విషయాలు కూడా మనం నేర్చుకోవచ్చు. సో నెక్స్ట్ మ్యాథమెటిక్స్ ఎలా ఉంటుందో చూద్దాం. సబ్జెక్ట్ వైజ్ బ్రేకప్ క్వశ్చన్స్ అండ్ మార్క్స్ సిబిటి టెక్నీషియన్ గ్రేడ్ 3. సో ఫస్ట్ మ్యాథమెటిక్స్ చూద్దాం. 25 క్వశ్చన్స్ ఇస్తారంట, ఒక్కో దానికి ఒక్కో మార్క్ 25. జనరల్ ఇంటెలిజెన్స్ అండ్ రీజనింగ్ అది ఒక 25 క్వశ్చన్స్ వస్తాయి, 25. జనరల్ సైన్స్ చాలా చాలా ఇంపార్టెంట్, 40 మార్కులు అంట. చాలా అంటే ఒక్క సైన్స్, మ్యాథ్స్, రీజనింగ్ చదువుకొని పాస్ అయిన రోజులు చాలా ఉంటాయి. సో సైన్స్ అనేది మీరు ప్రతి విషయం నేర్చుకోండి. సైన్స్లో బయాలజీ, కెమిస్ట్రీ, ఫిజిక్స్, సో ప్రతి విషయం సైన్స్ అండ్ టెక్నాలజీ ఈ 4 విషయాలు కూడా గ్రిప్ పెట్టుకుంటే మీరు కంపల్సరీగా 40 మార్క్స్ అని మీరు గెయిన్ చేయొచ్చు. జనరల్ అవేర్నెస్ కరెంట్ అఫైర్స్ 10 మార్క్స్. కొంచెం మీరు దాని మీద కొంచెం దృష్టి తగ్గించిన మిగిలిన 3 విషయాల మీద ఎక్కువ పెట్టుకోండి, కంపల్సరీ క్రాక్ చేయొచ్చు. 90 minutes డ్యూరేషన్, 90 minutes, 30 minutes ఎక్స్ట్రా ఇస్తారు పిహెచ్ క్యాండిడేట్ వాళ్ళకి. ఓకే. డాక్యుమెంట్ వెరిఫికేషన్ చాలా ఈజీగా ఉంటుంది, భయపడక్కర్లేదు. ముందు మీరు నార్మలైజ్డ్ మార్క్స్ అనేవి బాగా తెచ్చుకుంటే మీరు ఒక ఎగ్జాంపుల్ చెప్పాలంటే అన్రిజర్వ్డ్ వాళ్ళకి ఒక 70 రావాలి నార్మలైజ్డ్ మార్క్స్, బీసీ వాళ్ళకి 50 ఒక 60 రావాలి, ఎస్సీ వాళ్ళకి 50 అబవ్ రావాలి. సో ఈ అబవ్ వస్తే మనం ఏదైనా మెడికల్ వెళ్ళడానికి, డాక్యుమెంట్ వెళ్ళడానికి అవకాశం ఉంది. సో బాగా గుర్తుంచుకోండి. అన్రిజర్వ్డ్ వాళ్ళకి 70 మార్క్స్ అబవ్ రావాలి, ఓబీసీ వాళ్ళకి 60 మార్క్స్ అబవ్ రావాలి, ఎస్సీ వాళ్ళకి 50 మార్క్స్ అబవ్ రావాలి. వాడు ఏం పెట్టాడంటే మినిమం మార్క్స్ పెట్టాడు, దానికంటే అబవ్ రావాలి. సో హౌ టు అప్లై, సో ఎలాగ అప్లై చేయాలి, ఏంటి, ఏమేమి కావాలి బ్యాక్ గ్యాదర్ చేయడానికి మనకు ఒక వీడియో నెక్స్ట్ వీడియో పెడతాను. ఫస్ట్ ఇది మనకి ఈ నోటిఫికేషన్ మీకు కావాలంటే నేను లాస్ట్లో ఆన్లైన్లో ఎలాగ మీరు తీసుకోవాలి అది కూడా చెప్తాను. ఓకేనా. లిస్ట్ ఆఫ్ ఆర్ఆర్బీ వెబ్సైట్, మనకి ఈ లిస్ట్ ఆఫ్ ఆర్ఆర్బీ వెబ్సైట్ మన సికింద్రాబాద్లో పెట్టి మ్యాక్సిమం అందరూ కూడా సికింద్రాబాద్లో పెట్టుకోండి, ఎందుకంటే దగ్గరలో ఉండొచ్చు, చేసుకోవచ్చు. లేదు మాకు దూరంగా వెళ్ళాలి, ఎక్కడైతే మనకి ఎక్కువ పోస్టులు ఉన్నాయో అక్కడ పెట్టుకుందాం అంటే నథింగ్, డోంట్ వరీ, ఎవరైనా పెట్టుకోవచ్చు, ఎక్కడైనా పెట్టుకోవచ్చు. ఓకేనా. చూసుకోండి నోటిఫికేషన్లో పోస్టులు ఎక్కడ ఉన్నాయో అక్కడ పెట్టుకోండి. సో జనరల్ గైడ్లైన్స్ ఫర్ సబ్మిషన్ ఆఫ్ ఆన్లైన్ అప్లికేషన్, ఎటువంటి మిస్టేక్లు చేయొద్దు. స్లోగా టైం ఉంది కాబట్టి 1 month టైం ఉంది కాబట్టి ఒకరోజు కూర్చొని ఏమేం కావాలో పక్కన రాసుకోండి. సో అవి ఏమేమి కావాలో పక్కన పెట్టుకొని అన్నీ రెడీగా పెట్టుకొని అన్నీ కూడా క్లారిటీగా పెట్టుకున్న తర్వాత సబ్మిషన్ చేయండి. సో నేమ్స్ 10th క్లాస్ డేట్ ఆఫ్ 10th క్లాస్ మార్క్ లిస్టులు ఏ విధంగా ఉన్నాయో ఆ విధంగానే మీరు దాంట్లో సబ్మిట్ చేయండి. సో మ్యాక్సిమం అందరు కూడా తప్పులు చేసి ఏంటంటే ఫొటోస్ సరిగ్గా పెట్టకపోవడం, క్లారిటీగా లేకపోవడం. వాడు ఎంత సైజ్ ఆ సైజులో పెట్టుకోవాలి, 30 KB, 40 KB, 20 KB. సో లేదంటే ఇన్వాలిడ్ అప్లికేషన్, క్యాప్ ఉన్న, తలకి క్యాప్ ఉన్న, స్పెట్స్ పెట్టుకున్న, ఇవన్నీ ఏం చేస్తాయంటే క్యాన్సిల్ చేస్తారు. హాల్ టికెట్ కూడా వాళ్ళకి రాదు. ఇన్స్ట్రక్షన్స్ రిలేటెడ్ ఈ కాల్ లెటర్. సో ఇంకా ఏమన్నట్లయితే మిస్లేనియస్ స్టేజెస్, CBT 1 కంప్యూటర్ బేస్డ్ టెస్ట్. స్టేజ్లు 3, ఒకటే టెస్ట్ గుర్తుపెట్టుకోండి. ఒక టెస్ట్ క్వాలిఫై అయితే మాత్రం నెక్స్ట్ టైం వెంటనే డాక్యుమెంట్ వెరిఫికేషన్, నెక్స్ట్ మెడికల్ ఎగ్జామినేషన్. అందుకని మీరు మెరిట్ ఎక్కువ తెచ్చుకోండి. ఎక్కువ మెరిట్ ఉంటే మీరు మ్యాక్సిమం మీకు క్వాలిఫై అవ్వడం పక్కన ముందు ఎక్కువ మెరిట్ కావాలి. సో ఫస్ట్ మ్యాక్సిమం ఎలా అనుకున్న ఒక పోస్ట్కి డాక్యుమెంట్ వెరిఫికేషన్లో మ్యాక్సిమం 1:2 తీస్తారు. సో 1:3 తీసారు, 2 తీసారంటే కంపల్సరీ మెరిట్ కావాలి. మెరిట్ ఉన్న వాళ్ళు మనం ముందుకు తీసుకుంటాడు. నెక్స్ట్ డిజబిలిటీస్, రైల్వే జోన్స్. సో సెంట్రల్ రైల్వే మొత్తం జోన్స్ మీకు తెలుసు కదా ఎన్ని ఉన్నాయో. సో రైల్వే రిక్రూట్మెంట్ బోర్డ్స్, జనరల్ ఇన్స్ట్రక్షన్స్, సరే మినిమం ఎడ్యుకేషన్ క్వాలిఫికేషన్. ఓకే, వెరీ గుడ్. టెక్నీషియన్ గ్రేడ్ 1 సిగ్నల్. సో దీనికి కొంచెం హైయర్ కేటగిరీ కాబట్టి ఇది కంపల్సరీగా ఏం కోరుకుంటుందంటే 3 years డిప్లొమా ఇన్ ఇంజనీరింగ్ అబౌవ్ బేసిక్ స్ట్రీమ్స్ ఆఫ్ కాంబినేషన్స్ ఆఫ్ ఎనీ. సో ఇది ఫస్ట్ ఈ లెవెల్ 1, లెవెల్ 2, లెవెల్ 5 అనేది మనకి కొంచెం హెవీగా బీటెక్ కోరుకుంటుంది, డిప్లొమా కోరుకుంటుంది. నెక్స్ట్ టెక్నీషియన్ గ్రేడ్ 3 బ్లాక్ స్మిత్, బ్రిడ్జ్, క్యారేజ్ అండ్ వ్యాగన్, క్రేన్ డ్రైవరు, డీజిల్ ఎలక్ట్రికల్, డీజిల్ మెకానికల్. ఇది చూద్దాం ఫస్ట్, ఎందుకంటే మన కాలేజీలో ఇది ఆల్రెడీ ఉంది. టెక్నీషియన్ గ్రేడ్ 3 డీజిల్ మెకానికల్. సో దానికి B1 స్టాండర్డ్ చాలా ఈజీగా ఉంటుంది మెడికల్. ఓకే. నెక్స్ట్ OLLC ఇక్కడ చూద్దాం ఏమేం కావాలి. మెట్రికులేషన్ అంటే 10th క్లాస్ ఉంది. నెక్స్ట్ SSLC ప్లస్ ITI ఫ్రమ్ రికగ్నైజ్డ్ ఇన్స్టిట్యూషన్స్ ఆఫ్
ఎన్సీబీటీ. సో మనకు ఆల్రెడీ 10th క్లాస్ మార్క్ లిస్ట్ ఉంది, దాంతోపాటు ఎన్సీబీటీ వచ్చింది, నేషనల్ కౌన్సిల్ వొకేషనల్ ట్రైనింగ్ దానికి సంబంధించిన సర్టిఫికేట్ కూడా ఉంది. దాంట్లో ఏమి ఉండాలంటే వాళ్ళకి ఫిట్టర్, ఒకవేళ ఫిట్టర్ చదివితే ఫిట్టరు, మెకానిక్ డీజిల్, మెకానిక్ రిపేర్ అండ్ హెవీ వెహికల్స్, మెకానిక్ ఆటోమొబైల్స్, మెకానిక్ మోటార్ వెహికల్, సో ట్రాక్టరు, పెయింటర్ కూడా ఇచ్చాడు, వెల్డర్ కూడా ఇచ్చాడు. సో ఎవరైతే ఈ కోర్సులు చదువుకున్నారో అందరూ కూడా ఈ పెట్టుకోవడానికి అవకాశం ఉంది. టెక్నీషియన్ గ్రేడ్ 3 ఎలక్ట్రికల్, నెక్స్ట్ టెక్నీషియన్ గ్రేడ్ 3 ఎలక్ట్రికల్ టీఆర్ఎస్, టెక్నీషియన్ గ్రేడ్ 3 ఎంయూ ఫిట్టరు, 12 ఫిట్టర్ చూద్దాం. టెక్నీషియన్ గ్రేడ్ 3 ఫిట్టర్. సో దానికి కూడా మెడికల్ స్టూడెంట్ B1 భయపడక్కర్లేదు. మీరు ఎప్పుడైతే ఈ యొక్క ఎగ్జామ్ క్వాలిఫై అయ్యారో కంపల్సరీ క్రాక్ చేయగలరు. ఎక్కువ మార్కులు రావాలి మెట్రికులేషన్. సో 10th క్లాస్ ఉండాలి, ITI ఉండాలి, 2 ఉన్నాయి. ఓకేనా. ITIలో ఫిట్టర్ ఉండాలి, మ్యాక్సిమం ITIలో ఫిట్టర్ మాత్రమే ఉండాలి. ఓకేనా. క్లారిటీగా చెప్పాడు ఇక్కడ చూడండి. మెట్రికులేషన్ SSLC plus ITI from recognized institutions of NCVT in the trade of fitter. ఓన్లీ ఫిట్టర్ వాళ్ళకి ఇది, ట్రేడ్ వాళ్ళకి. నెక్స్ట్ టెక్నీషియన్ గ్రేడ్ 3 రిఫ్రిజిరేషన్ అండ్ ఎయిర్ కండిషనింగ్. సో చాలా R&Ds చదువుతున్న వాళ్ళందరూ కూడా ఒక మంచి అవకాశం ఇది. టెక్నీషియన్ గ్రేడ్ 3 రిఫ్రిజిరేషన్ అండ్ ఎయిర్ కండిషనింగ్, అది కూడా B1 స్టాండర్డ్. ఇట్లకి వెళ్ళి సిలబస్ క్వాలిఫికేషన్ ఏమి ఉండాలంట, 10th క్లాస్ ఉండాలి, దాంతోపాటుగా NCVT నుంచి ఒక సర్టిఫికేట్ ఉండాలి. అది అలాగా రిఫ్రిజిరేషన్ అండ్ ఎయిర్ కండిషనింగ్ మాత్రమే. ఓకేనా. దాంతోపాటుగా ఎలక్ట్రీషియన్ వాళ్ళకి ఇచ్చారు, వైర్మెన్ వాళ్ళకి ఇచ్చాడు, వాళ్ళకి కూడా అవకాశం ఇచ్చాడు ఇందులో. సో మ్యాక్సిమం అందరూ కూడా R&Ds క్వశ్చన్లు అడుగుతారు కాబట్టి మీరు మనకి నిమీ మాక్ టెస్ట్లో R&Ds క్వశ్చన్స్ చాలా ఉన్నాయి, ఫస్ట్ సెమిస్టర్, సెకండ్ సెమిస్టర్. సో అవే రావచ్చు బేసిక్గా. వాటిని అటు తిప్పి చెప్తాడు. సో వాటిని బాగా మనం కృషి చేస్తే పట్టుకుంటే కంపల్సరీగా వచ్చే జాబ్ ఇది. ట్రాక్ మ్యాన్, మెషిన్ టర్నరు, వెల్డరు. సో ఇవన్నీ కూడా మనకి. సో చూడండి ఎన్ని పోస్టులు ఉన్నాయో. పోస్టులు తక్కువ ఉన్నా సరే అప్లై చేయడం మాత్రం మానేయొద్దు. చాలా వరకు అందరికి క్రాక్ చేయగలరు. మనకి ఇన్ని పోస్టులు. సికింద్రాబాద్ జోన్ చూద్దాం. సికింద్రాబాద్ జోన్లో ఏమన్నాయి చూద్దాం. తిరువనంతపురం, కేరళ, సిలిగిరి, సికింద్రాబాద్. ఓకే. ఈ సికింద్రాబాద్లో టెక్నీషియన్ గ్రేడ్ 1 బీటెక్ వాళ్ళకి, డిప్లొమా వాళ్ళకి. సో ఈ విధంగా ఉన్నాయి పోస్టులు. బ్లాక్ స్మిత్, తర్వాత ఫిట్టర్, డీజిల్ మెకానిక్, ఎలక్ట్రికల్, మెకానికల్, టెక్నీషియన్ గ్రేడ్ 3 డీజిల్ మెకానికల్. ఈస్ట్ కోస్ట్ రైల్వే అంటే వైజాగ్ సంబంధించిన సెక్షను. సికింద్రాబాద్ SCR అంటే సౌత్ సెంట్రల్ రైల్వే. సో మనకి పోస్టులు అనేవి ఈ విధంగా ఉన్నాయి. సో మీరు తర్వాత చూసుకోండి ఏ కేటగిరీ వైజ్ ఎలా ఉన్నాయో. పోస్టులు మొత్తం తక్కువ అయినా మాత్రం మీరు ఎటువంటి విషయం తగ్గొద్దు. సో ఇది కాకపోతే నెక్స్ట్ ఇంకో నోటిఫికేషన్ మనకు వస్తుంది, దాంట్లోనే మనం కృషి చేయొచ్చు. ఓకేనా. ఇంకా ఈ నోటిఫికేషన్కి ఇంకా చాలా టైం ఉంది. ఎగ్జామ్కి 6 months వరకు ఉంది. సో 3 months బేసిక్స్ నేర్చుకోండి, ఇంకో 3 months డైలీ ప్రాక్టీస్ చేయండి, కంపల్సరీ క్రాక్ చేయగలరు. టైం ఎక్కువ ఉంది కాబట్టి మీరు ప్రతి ఒక్కరూ దీన్ని పెట్టుకోవడానికి అవకాశం ఉంది. ఈ ఒక్క నెల మాత్రమే అప్లికేషన్ పెట్టుకోవడానికి టైం ఉంది, అది కూడా April 9th, April 8th క్లోజ్ అయిపోతుంది అప్లికేషన్. కాబట్టి ఈ 1 monthలో మీరు చూసుకుని ముందు నీట్గా అప్లికేషన్ పెట్టుకోండి. తర్వాత 6 months మీరు ప్రాక్టీస్ చేయండి. 6 months మనకు టైం ఉంది ఎగ్జామ్కి. సో 6 months కూడా మీరు ప్రాక్టీస్ చేస్తే కంపల్సరీ క్రాక్ చేయగలరు. సో ఈ నోటిఫికేషన్ కావాలంటే మీకు నేను లింక్ పెడతాను, లేదంటే మళ్ళీ ఇంకో వీడియో చేస్తాను, ఎలా డౌన్లోడ్ చేసుకోవాలో వీడియో పెడతాను. ఓకేనా. సో ఈ విషయం మీకు మీ ఫ్రెండ్స్కి షేర్ చేయండి. సో ఎవరైతే IT చదువుకుని ఖాళీగా ఉండరు, ఏదో వర్క్ చేసుకుంటారో, సో వారందరికి కూడా ప్రైవేట్ జాబ్ అనేది ఎంతకు అంతే. సో ఈ గవర్నమెంట్ జాబ్ రావాలంటే మనకి ఇప్పటి నుంచి కృషి చేయండి. 6 months టైం ఉంది కాబట్టి అందరికీ రావాలని కోరుకుంటున్నాం. సో మీ ఫ్రెండ్స్ అందరికీ కూడా షేర్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. ఫస్ట్ ఆఫ్ ఆల్ ఈ ఛానల్ని కూడా మీరు సపోర్ట్ చేయండి. ఎవరైతే సపోర్ట్ చేశారో వారందరికీ కూడా మీకు చాలా థ్యాంక్ యూ సో మచ్. ఇంకా కొత్త వాళ్ళు కూడా సపోర్ట్ చేస్తున్నందుకు, సబ్స్క్రైబ్ చేసుకున్నంత వరకు మీకు చాలా వందనాలు. థ్యాంక్ యూ సో మచ్.